Hey what's up? 넷플릭스 화제작 더 글로리에서 박연진으로 활약한 배우 임지연에게 러브콜이 쏟아지고 있습니다. 임지연은 넷플릭스 시리즈 더 글로리에서 학창시절 문동은을 고통스럽게 괴롭힌 가해자 박연진을 분해 활약했습니다. 박연진은 자신의 악행에 대해 죄책감을 느끼지 않고 악행을 거듭하다 문동은의 복수극에 의해 몰락하는 과정을 겪는 인물입니다. 임지연은 악랄한 모습부터 나락으로 떨어졌을 때의 처절한 연기까지 완벽하게 소화해 인생 캐릭터를 경신했습니다. 또 극중 연진아는 2023년 상반기 최고의 유행어로 거듭나 대세 배우임을 입증했습니다. 임지연의 연기력은 물론 극중에서 착용했던 의상과 메이크업이 연이어 품절을 기록하며 화제의 중심에 섰습니다. 그녀의 화려하면서도 센스 있는 패션을 완벽하게 소화해 시청자의 눈길을 사로잡았습니다. 지금까지 JG클럽이었습니다.